이게 말린 옥수수인데 애기들도 먹는 거라서 유전자 변형된 거는 절대 지금 안 쓰고 있어요. 이건 함초자염 과립이에요. 홍국균을 쌀에다가 배양을 해가지고 만든 거예요. (300도의) 열로 뽑아내는데 저희 같은 경우에는 밥 씻는 온도랑 같은 온도에서 뽑아내기 때문에 영양소 손질 최소화해가지고 고객분들께서도 많이 찾아주는 것 같아요. 이게 유기농 설탕 소스예요. 딸기, 블루베리, 크랜베리. 이건 전지분유랑 카카오 파우더예요. 코코넛이랑 카카오 닙스예요.
블루베리랑 크랜베리랑 딸기 믹스 한번 넣었습니다. 코코넛이랑 코코아랑 믹스한 거예요. 좀 펴주는 거예요.